자나 이러면 갑자기 어느 순간 소리가 막 이래. 정우 요새 세. 이렇게 오는 정우의 코올 때 입에다. 자고 제 옆이 정국이었습니다. 근데 제가 잘 때 팔을 두 손을 올리고 이러고 자고 있는데 꿈에서 공사를 막 너무 하니까 막 다다다다다다다다다다 이러면서 제 팔이 너무 저려서 확 깼는데 정국이 얼굴이 이렇게 있는데 그 드릴을 자꾸 제 귀에다가